안녕하세요. 월화신당의 월화애기씨입니다. 반갑습니다. 네. 선생님, 그 손님들이 오면 어떤 걸 가장 많이 물어보나요? 돈. 돈? 돈이 제일 중요한 것 같아. 그리고 조금 연령층이 젊은 분들은 궁합. 왜냐하면 조금 있는 사람들은 살 만큼 다 살았기 때문에 에휴 내가 그냥 그러고 살지 하는 경향이 커서 자식 돈 제일 문제가 크고 젊은 사람들은 궁합도 많이 보지. 뭐 내가 올해는 어떨까요? 뭐 이런 질문도 많이 하나요? 그렇지. 그래서 제가 올해는 이분 어떨지 궁금해서 한번 가져왔거든요. 그래서 올해 운을 한번 봐주세요. 알았죠. 남자분이시고요. 남자. 오늘 왜 이렇게 사람들이 나가 안에서 막 이렇게 뭐가 처받치는 느낌이야. 아, 그래요? 거의 이런 느낌은 저희 같은 가물들이 있을 때 좀 많이 와. 가물들이. 궁합을 볼 나이는 아니구만. 응? 나이가 많으시네. 네. 이 사람 몰라. 나는 동자가 그래. 할머니가 그러고 할아버지가 그래. 대감님이 그러는데 이 사람도 우리 같지 않아. 신가물이다 이 소리가 나와. 아, 진짜. 그래서 이 사람이 만약에 이 길로 안 갔으면은 술을 좋아하든지 여자 문제가 있든지 자식을 낳아도 자식이 편하지 않다. 금전도 깨먹는다 이 소리가 나와. 그래서 이런 사람들은 만약에 자기가 신적으로 안 풀어갈 거면은 왜냐면 가물이거든. 막 흥을 좋아하고 활량기도 조금 있는 것 같고 저기 뒤에 보면 장군님 계시지 말 타고 사냥하는 네네. 그런 모습이 없지 않아 보인다. 올해는 좀 어때요, 이분? 올해는 이 사람 보면은 틱에 원래 이런 사람들이 풍파가 많아요. 근데 올해 봤을 때는 조금 뭐를 시작하는 이런 게 들었어. 내가 움츠려져 있다가 뭘 새로운 걸 하겠다라는 마음을 먹고 왜냐하면 지금 보면은 이 사람이 올해 71살이야. 그래서 70대를 넘어가서 또 다른 시작을 하겠다는 그런 운기가 들었어요. 올해 뭔가 선생님 말씀대로 시작을 뭔가 한 건 있어요. 했는데 잘 될까요? 잘 될까요? 잘 될까? 근데 조금 미안한데 잘 될 수는 있어. 근데 이 사람이 좀 거기에 대한 합을 줘야 돼. 만약에 내 운기가 50이잖아? 이 사람 반드시 노력이 50을 가지고 와야 돼. 그래야 잘 된다. 그리고 사람도 붙는다. 자기보다 조금 좀 뛰어난 사람이라든지 자기한테 좀 도움이 되고자 하는 사람이 옆에 같이 갈 수 있다. 그렇구나. 이분은 좀 어떤 일을 하면 좀 잘 할 수 있을까요? 몰라. 이 사람 보면은 되게 신가물적인 사람들은 거의 보면은 네. 완전 성공을 안 하면 성공해보면 연예인. 그 다음에 활량을 좋아하는 사람들은 노래, 춤. 그 다음에 아니면 화류계. 이쪽으로 빠져야 된다. 아, 보통 그렇게 하면은 좀 높은 자리. 좀 직업으로 높은 자리는 못 가더라도 직업으로 이런 걸 받지 않아도 풀어갈 수 있는, 업을 닦을 수 있는 그런 게 있다. 이 사람의 성격은 좀 어때요? 성격 조금 내가 애기씨가 맨날 자주 하는 말인데 좀 지랄맞는 그런 게 있어. 요행을 바라고 조금 남을 이겨먹으려고 하는 그런 게 있어. 그리고 학식은 좋으나 자꾸 그 학식을 다른 데 쓰는 것 같아. 뭐 여자 문제라든지 조금 자기 뭐 술을 퍼먹는다든지 조금 그런 게 있어. 그래도 노력한다고 노력 많이 했어. 선생님 말씀해 주셔서 그것도 물어볼게요. 그러면 이성 관계는요? 이성관계 보면은 옛날에 보면 여자로 치면 일부정산 못한다 그러지 남자로 치면은 다처제 조금 이런 게 조금 들었어. 좀 금사빠적인 자기가 기대는 그런 것도 있고 만약에 자식이 있다 해도 자식 때문에 조금 속을 썩어야 되는 다 해준다고 다 해준다는데 왜냐면 이 줄이 이게 안 받아들이면 무시할 게 못 돼요. 그만큼 풍파가 와요. 여자로 풍파가 안 오면 돈으로 치든지 사람으로 치든지 구설 그 다음에 자식으로 조금 속 썩는 그런 거 있죠. 재물은 좀 어때요, 이분? 재물 있는 것도 조금 뿌리고 다니는 그런 성향이 뿌린다? 없지 않아 없어. 뿌린다가 뭐죠? 이렇게
쓰고 다닌다는 거지. 들어오는 주머니도 단도리를 잘 하는데 그냥 이 사람은 우직한 걸 해야 돼. 만약에 뭘 하면 주차장을 해가지고 만약 일정한 금액이 뭐 통장에 타복타복 쌓인다든지 아니면 건물을 사가지고 타복타복 쌓인다든지. 왜냐면 관리를 못해. 벌어들인 돈을 꼬매지를 못하기 때문에 그런 분들은, 그런 사주를 가지신 분들은 차라리 고정적인 수입이 따박따박 들어오는, 내가 손을 안 써도 들어오는 그런 걸 하면은 그래도 금전으로 쌓이는 형국이다. 근데 그걸 한 방에 탕진하는 그런 게 조금 들었죠. 돈을 그럼 잘 뿌리고 다니면 주변 사람들도 많겠네요, 이분. 주변 사람 많은데 이 사람 자체가 활량기가 있기 때문에 그 옆도 놀고 먹고 하는 그런 사람들이 있다 이렇게 보여. 아, 도움이 되는 사람보다는? 막 이런 거 있어. 옆에서 뭐 너 이러면 안 된다. 이건 좀 조심해라면 괜찮아요. 막 그런 거 있어. 아, 진짜요? 그래서 나중에 겪어야 자기가 알아. 아, 고집이 상당한 사람이야. 아, 이분 만약에 결혼을 했다고 하면은 가정 같은 경우에는 어때요? 가족 다 따로 국밥이다 소리가 나와. 예전에 내가 나훈아 씨 봤을 때 각자의 자리에서 각자의 자리가 있다 따로 국밥이다 한 것처럼 좀 그런 거 있는 것 같아. 그거 편하지 못해. 따뜻한 밥을 얻어 먹을 수가 없어 부인한테. 아니 근데 선생님은 기억력이 무슨 아니 찍은 걸 어떻게 다 기억해요? 나도 나 기억을 동자가 못- 좀 기억력이 아, 좋아. 진짜요? 그래서 한번 해외 갔다 한 3년 만에 돌아오신 분도 지나가면 알아볼 수 있어. 아, 근데 좀 진짜요? 산수가 조금 약해. 아니 뭐 기억을 다 처음엔 하셔. 나도 내가 좋은 줄 알았어. 처음엔 나도 내가 좋은 줄 알았는데 알고 보니까 동자님이 좀 똑똑하시더라고. 기억력이 되게 좋아. 아니 그러니까 나 기억 하나 선생님 뭐 내가 저번에 물어봤지? 이렇게 찾아봐야 돼. 나도 몰라. 선생님 내가 몇 개나 찍는지 아세요? 막 이랬죠. 내가. 응. 알겠습니다. 선생님 이분 누군지 알려드리고 좀 더 질문해 볼게요. 이분은 가수 태진아 씨예요. 태진아? 태진아 씨 아세요? 태진아 송대관 태진아 말하는 거야? 맞아요. 이 사람 만난 지 한참 됐는데 갑자기 왜 나왔지? 뭐 음반 같은 거를 내나 봐요. 노래를 음반. 내는 것 같아요. 그래서 한번 오랜만에 나와가지고 과연 어떨지 올해 운은 어떨지 해서 한번 여쭤봤어요. 노래 들어봤죠? 아니요. 노래가 나왔어? 나왔을 거예요. 그냥 조금 모르겠어. 이거 한 올 가을이나 돼야 조금 남의 좀 도움에 의해서 만약에 내 독단적인 게 아니라 남의 좀 도움을 받는다 그러지. 그걸 좀 알리는 그런 게 있을 것 같고 그냥 이 사람도 적적하니까 노래나 하나 내보자 하고 시작한 것 같아. 그렇게 열정이 그렇게 비치지 않아. 이분이 예전에 그런 얘기를 했어요. 음악 방송에 나와가지고 좀 몇 년 되긴 했는데 음악 방송 활동을 하잖아요. 그럼 일주일에 선생님 아까 말씀하신 대로 주변인들한테 용돈을 1,000만 원을 준대요. 용돈을? 와, 나 주변에 그래서- 실제로 몰라? 와, 부럽다. 우와, 그래서 제가- 진짜로? 그래서 선생님이 아까 막 한 사람 1인당? 아니요 그게 아니라 막 다 합쳐서 온 거 어. 아니에요. 그것까지 모르겠어요. 아무튼 우와. 최소 1,000만 원 정도 쓴대요. 우와. 선생님이 아까 그거 말씀하셨잖아요. 막 뿌리고 다닌다고 막 돈. 그래서 깜짝 놀랐어요. 그 얘기가 그 얘기가. 이 사람 자체가 좀 강단이었고 알맹이였고 때문에 그 헛함을 그리로 달래는 거야. 활량기가 있어. 아 진짜. 근데 너무 배포가 너무 큰 거 아니에요? 그래서 여기 조금 보면은 조금 조상님 줄에서는 조금 화나는 거. 조금 노여워하시는 거 없지 않아 있어. 내가 이만큼을 살고자 너한테 이 줄을 줬는데 노고를 해서 지켜야 되는데 그게 조금 있으니까 왜냐면 이 사람 지금 종교가 2개로 보여. 그래서 그걸 조금 제사나 뭐든 잘 지키고 갔었어야 되는데 그래서 조금 금전이든 자식이든 환란 주시는 거 없지 않아 있다 이렇게 보여. 주변에 뿌리지 말고 일단 나한테 조금 단도리를 하고 써야지. 그렇게 하면 안 돼. 근데 그 태진아 씨 건물이 250억이래요. 250억. 네. 그래서 이 사람은 이렇게 유동이 있는 거를 가지고 있으면 안 돼. 다 나가. 그래서 아까 뭐 주차 사업을 하든지 건물 사업을 하든지 딱 고정적인 그런 걸 딱 자리가 있어야 돼. 자기가 별로 이렇게 손으로 움직이지. 왜냐면 손으로 해먹고 다 망해. 구설은 없나요 이분? 구설은 어차피 이때 나이가 이제 71살이야. 앞으로 구설이라 해도 그냥 잔잔한 구설만 있을 뿐 구설은 자기가 조금
이 사람도 자기가 자작곡 만드는 것처럼 좀 구설을 자작하는 구설 제조기 이런 거 조금 있어. 뭐 말실수라든지 왜냐하면 너무 이게 성급해서 마음이 잘 하고자 하는 마음이 성급해서 그런 게 있어. 그래서 구설이 있다고 한들 이 사람은 별로 거기에 개의치 않는다고 이렇게 보여. 조심해야 될 점 하나만 뭐 건강이든 뭐 아무거나 하나만 말씀해. 조심해야 될 점은 모르겠어. 나는 조심해야 될 점은 뭐 있겠어 하는데 굳이 뽑자면은 조금 그냥 얘기할게. 벼가 이것으로 고개를 숙인다고 그러잖아. 네. 그래서 조금 그거를 조금 겸손함 조금 가졌었으면 좋겠어요. 조금 자기 나이와 좀 결에 맞게끔 조금 말과 좀 행동을 조금 조심해져 갔으면 좋겠어요. 화를 부를 수가 조금 없지 않아 그냥 이렇게 좀 터치한다고 터치했는데 좀 그걸로 좀 역으로 좀 이상한 말이 들리는 좀 자기는 좋아서 그랬는데 조금 이거 손 조심해야 될 것 같아. 그런 거 조금 있다. 그러려고 한 게 아닌데. 알겠습니다. 감사합니다. 고맙습니다. 그 트로트 뭐 좋아하세요? 나 트로트는 다 좋아해. 엄청 좋아해. 트로트 이슈였잖아요 이번 연이. 한참 이슈였지. 나도 트로트 또 하나 받고 그랬지. 말하기 싫다. 왜 5까지밖에 안 들고 온 거야? 왜 10까지 가져왔어야지. 이슈이다. 알겠습니다. 다음에 제가 다음 시즌은 아예 통으로 가져오겠습니다. 알겠습니다. 감사합니다. 고맙습니다.